বন্ধুরা এখন রাত্রে বাজে 7:30। আমরা গেছি ব্রহ্মপুত্র একটা নতুন পার্ক খুলছে, এই পার্কও মায়েরাই বলে খেলতো। পার্কটা খুব সুন্দর বন্ধুরা, যারা যারা গুয়াহাটি আর এই পার্কটা কিন্তু নিশ্চয়ই এইবার বাচ্চারা নিয়ে খুব মজা হইব, খুবই সুন্দর, খুব বড়। চলো আমি পুরাটা পার্ক ঘুরে দেখাইমো, আমরাও ঘুরবো আর সব বন্ধুরা দেখাইমো। আর আজকে গুয়াহাটি সব ঘুরে যাইলাম বন্ধুরা। तो मैं एक साड़ी बिन के और कहाँ जाऊंगी। हाँ ये लोग बच्चा लोगों का है। साड़ी आगे भी ऐसे बच्चे इससे अच्छे आगे हैं। जल्दी से और एक हाथ उसमें ले लो। मायरा कर रहा है, देखो ऐसे नहीं करते। हाँ जाओ तो एक हाथ जब लोगी जल्दी से एक और हाथ इसमें ले लो। उसके बाद ये वाला लेफ्ट लेफ्ट दो, फिर से लेफ्ट दो लेफ्ट दो। खुद से खेलो ना, घूमो ना ऊपर से। कितना डर वो बेटी स्लाइड बच्चा से वो